수많아. 나랑 기억나지? 너랑 그 미친 새끼가 나 엉덩이에서 밀었어. 지금 너 그만 놓고 이 사람 진짜. 알았어, 잠깐만. 아니, 얘가 먼저 알바로 우리 가게에 들어와서는 가부를 해달라더니 나를 그 언덕 꼭대기, 유원지 언덕 꼭대기로 유인을 했다고. 그리고 나서 내가 돈을 주니까 돈을 받자마자 갑자기 약속이나 한 것처럼 그 미친놈이 나타나더니 난 나랑 수많아.